한복 나오자, 한복.
특유의 향이 그 향을 너무 좋아. 얼마 안 됐다가 조금만 해. 차별을 안 문제요?
뭐지 여기는? 프랑스 발음 좋은 사람 무조건 프랑스 사람이야. 딴 나라 사람들은 저렇게 말 못해. 아니 너한테 당연히 프랑스 아니 많은 프랑스 사람들이 없잖아. 진짜 한국은 인생 한국이어가지고 한국 자체가 남았다. 아, 아니 그건 아니고.
왜 하필 오늘 다음 만나면 그거는 이고 그거는 사람. 대답 그거 할래. 와. 한님이 저거 갈까? 나도 근데 엄마도
야, 제육 지금 많다. 왜 이렇게 강아지가? 꼬리가 강아지 같아.
둘, 셋. 이거 20원 하고.